สู่ เลื่อนเฟซบุ๊กไป ไปเจอข่าวเนาะ ข่าวหนึ่ง ข่าวเรื่องเขาจะตรวจสอบจอห์นนี่มือปราบหั้นนะ โอ้ย ถ้าประเทศไทย ประชาชน คนรากหญ้า ไปวิพากษ์วิจารณ์การเฮ็ดงานทำงานของอันผู้เพิ่นอยู่ระดับสูงขึ้นไปน่ะนะพี่น้อง แล้วก็สิตรวจสอบว่าหยัง ว่าติ อันเป็นตำรวจชั้นผู้น้อย คือสามารถสร้างรากฐานได้อลังการ มีธุรกิจ มีร้านอาหาร มีนู่นนี่นั่นเป็นร้อยล้าน สูบ่แหกตาเบิ่งบ่ เขาเฮ็ดประวัติของเขาอยู่ เขาเฮ็ดทุกอย่าง ลงในโซเชียล รายได้มาตั้งหลายทาง โซเชียลแหน่ ค่ายเพลงแหน่ ร้านอาหารแหน่ ซ่อยสังคม เขาซ่อยสังคม สังคมซ่อยเขากลับ เนาะ แล้วเขาก็มีสิ่งยึดเหนี่ยวคือองค์ปู่พญานาค เขาเล่าประวัติของเขามาตลอดว่าก่อกำเนิดของเขามาแบบใดแบบใด แม้กระทั่งการทำงาน เขาอิ่มตัวพี่น้อง ยิ่งมาแบบมาแต่ไสอีก ที่ผู้คนหลั่งไหลไปหา พ่อแม่เอาลูกบ่อยู่ ก็อยากไปให้จอห์นนี่ซ่อย จอห์นนี่ก็บอกนะ กูก็เป็นประชาชนคนธรรมดา แล้วกูต้องมารับ แต่ว่าก็ซ่อยคือเก่า เว้าเขาก็ซ่อยคือเก่า เบิ่งคือจั่งน้องหมวยนี่ ให้โอกาสแล้วให้โอกาสอีก เห็นบ่พี่น้อง คำว่าให้โอกาสคน ปากลาวก็เว้าอยู่ว่า กูบ่อยากซ่อยแล้ว กูเมื่อยแล้ว แต่ผลสุดท้ายก็ซ่อยคือเก่าพี่น้อง เพราะหยัง เพราะเขาเป็นคนดี เขาเป็นคนแบบเจอมาเยอะเนาะ เข้าใจคำว่านักสืบบ่ ประสบการณ์หลาย จนเขาขึ้นป้ายว่าสิลาออก หรือลาออกไปหยังก็บ่จัก ก็บ่ได้แบบนู่นนี่นั่นนะ แต่มาเห็นข่าว อันสั่งให้อันผู้ใดก็ไปตรวจสอบเส้นทางการเงิน เขาก็ไปกู้ เขาก็เฮ็ดเรื่องไปกู้ พี่น้อง เขาไปกู้ธนาคารมาเฮ็ดคือกัน เขาก็เป็นหนี้คือกัน ไปตรวจสอบโลด ไปตรวจสอบ แต่ว่าอย่าไปยัดข้อหาให้เขาเด้ อันประท้วงรัฐบาลเขา ถ้าเขาประท้วงอะ ประท้วงรัฐบาลข้อยบ่ไปดอก แต่ถ้าสิประท้วงเอาอันความผิดให้จอห์นนี่ ถ้าบ่มีหลักฐานเด้ ข้อยผู้หนึ่งเด้ ข้อยเป็นลูกอีสาน ข้อยสิไปเด้ ข้อยยังเคยคิดว่า โอ้ กูคือสิบ่มีโอกาสได้ไปดอก ทางอุบล แต่ว่าก็เคยเป็นสะใภ้อุบลอยู่เด้ อยู่อำเภอม่วง 30 เนาะพี่น้อง แต่ว่าเฮาก็ติดตามเพิ่นอยู่ในช่องโซเชียล เพิ่นมีหยังเพิ่นก็สิโพสต์ลงนู่นนี่นั่นให้พวกเฮาเบิ่งเนาะ คุณงามความดีของเพิ่นที่เพิ่นเฮ็ดกับประชาชนเนาะ อยากให้คนแบบนี้เป็นนายกพี่น้อง ปราบแม่งให้เบิด รัฐประหารให้เบิดเลย อันพวกที่ค้ายาเสพติดนี่ นี่อยู่บางระกำนี่ มื้อวาน วันที่ 29 ขนเฮโรอีน 400 กิโลพี่น้อง จับได้อยู่หน้าร้านอาหารฟ้าไทยนะ เป็นได มันผ่านมาแต่ไส ปราบบ่เบิดดอกพี่น้อง ถ้าสังคมมันยังเอื้อในการที่ว่าแบบจั่งใดล่ะ ผลประโยชน์เนาะ ผลประโยชน์มาจากตรงนี้มันหลายพี่น้อง หลาย ก็คือกันกับมาแก้ปัญหาปลายเหตุพี่น้อง บ่อยากให้ทุกคนดูดบุหรี่ กินเหล้า มึงลองเลิกผลิตดู คนสิไปกินใสดูดใสแม่นบ่ แต่มันเฮ็ดบ่ได้ ภาษีมันหลาย ได้ภาษีหลาย ฝากถึงเด้อ ถ้าเขาก่องบไปเข้าข้างจอห์นนี่ อีอ้อยคนหนึ่งไปแน่นอน ไปแน่นอน ข้อยจะขอค่ารถเลยแหละ ข้อยขอแบบด้านๆ เลย เพราะว่าช่วงนี้ข้อยอะ ก็บ่ได้จน แต่ข้อยก็บ่มี พี่น้อง ข้อยก็ทำมาหากินสืบมื้อไป อย่าเบิ่งรูปลักษณ์ภายนอก บางคนเขาก็มองว่า เออ มันก็มีอะ เห็นเฮาขับรถพี่น้องว่าเฮามี อันที่ขับอยู่น่ะก็ฮ้อนตูดเด้อพี่น้อง ก็ต้องหาเงินจ่ายรายเดือนคือกัน จักสิรอดบ่รอด คอยเบิ่งอีกทีหนึ่ง แม่นบ่พี่น้อง บ่รอดก็คืน แค่นั้น คนเฮาอย่าไปยึดติด ซุมื้อบ่ยึดติดละ พยายามฮักตัวเองให้หลายที่สุด อย่าไปหวังเพิ่งคนอื่น บ่ต้องไปหวังพึ่งไผ เพราะหวังหลายก็สิเสียใจ ให้ใจไปหลายก็คือเก่า คนเฮาคิดบ่ได้ ดีบ่ได้ ก็หันมาฮักเจ้าของ อีกบ่โดนเฮาก็ตุยดอกพี่น้อง แต่อย่าลืมเด้อ ถ้าผู้ใดไปแตะตอนนี้ ข้อยเป็นคนหนึ่งที่ข้อยเฮ็ดหยังบ่ได้ดอก แต่ข้อยเข้าข้าง ข้อยมักคนแบบนี้ ข้อยมักคนลุยๆ สู้ๆ โก๊ะๆ เว้าได้ เฮ็ดได้ มาแต่ไสอีก จอนนี่อยู่ป่า เจอกันพี่น้อง แจ๋ว